역대급 폭염 에어컨 빵빵 틀었더니 전기세 폭탄 맞으셨죠? 올여름 당신의 지갑은 시원하게 지켜줄 초특급 절약 꿀팁 3가지. 첫째, 에어컨은 26도, 선풍기는 회전이 공식. 에어컨과 선풍기를 함께 틀면 공기가 순환돼서 체감온도는 2도나 내려가고 전기세는 20%나 절약돼요. 둘째, 제습기를 먼저 돌리세요. 꿉꿉한 날 습도만 낮춰줘도 불쾌지수가 싹. 에어컨 강풍보다 훨씬 똑똑한 방법입니다. 셋째, 낮에는 암막 커튼을 치세요. 뜨거운 햇빛만 막아줘도 실내 온도가 3도나 내려간대요. 에어컨이 쉴 시간을 주는 거죠. 자, 이것만 지켜도 여름 휴가비 번다. 지금 바로 실천하고 시원한 여름 보내세요.